TUPOLEV Tu-142 ఇప్పుడు దగ్గర ఉన్నాము. మొత్తం విశేషాలు మీకు చూపిస్తాను రండి. ఇక్కడైతే మనం ఇప్పుడు ఒక లోపలికి వెళ్ళడానికి అయితే టికెట్ తీసుకోవాలి. మనం ఇప్పుడు వెళ్తున్నాం లోపలికి. మనం ఇప్పుడు టికెట్ ఎంత ఉండదు అనేది మనం ఇప్పుడు చూద్దాం. ఇదైతే ఇండియన్ నేవీ వాళ్ళది. దీని గురించి చెప్పాలంటే చాలా విశిష్టత ఉంది. ఇది మనకి ఆర్కే బీచ్లోని, ఇది ఇప్పుడు కుర్సురా ఉంది కదా, దానికి ఆపోజిట్లోనే ఉంది. సూపర్ అంటే సూపర్ లొకేషన్. ఈరోజు మీరు ఇప్పుడు చూడబోయేది సూపర్ అంటే సూపరు. నా కళ్ళతో మీకు చూపిస్తాను రండి. విశాఖ పర్యాటక శాఖలో మరో విశిష్టత కలిగింది. దీని గురించి చెప్పాలంటే అసలు చాలా స్టోరీ ఉంది. దీనంతా ఒక ఎగ్జిబిషన్ కింద మొత్తం అంతా కలెక్ట్ చేశారు. ఇది ఉంది కదా, దీన్ని మొత్తం చూస్తే వైజాగ్లో ఎన్ని లొకేషన్స్ ఉన్నాయో అన్ని లొకేషన్ తెలిసిపోతుంది. ఇది కైలాసగిరి అని, సింహాచలం అని చెప్పేసి ఇవన్నీ చూడండి ఎన్ని ఉన్నాయో చాలా క్లారిటీగా పెట్టారు. వైజాగ్లో ఇన్ని ప్లేసెస్ ఉన్నాయా అని చెప్పడానికి ఇదొకటి చేశారు. చూడండి ఎలా ఉందో. ఇది ఎయిర్ క్రాఫ్ట్ మొత్తం 29 సంవత్సరాలు మన ఇండియన్ నేవీకి మొత్తం సర్వీసులు ఇచ్చింది. ఇది ఏంటంటే రష్యాలో మేడ్ అయింది. ఇది మొత్తం 30,000 గంటలు మొత్తం యాక్సిడెంట్ ఫ్రీగా. ఇప్పుడు వచ్చి ఏ ఎయిర్ క్రాఫ్ట్లోని కొన్ని యాక్సిడెంట్లు అన్నీ జరుగుతూ ఉంటాయి. దీనికైతే అసలు ఒక యాక్సిడెంట్ ఫ్రీగా లేదు. మొత్తం మీద 30,000 గంటలు ఇది ఏకదాటిగా సర్వీసులు అందించింది. ఇదైతే 2017 మార్చి 29వ తారీఖున ఇదైతే రిటైర్మెంట్ తీసుకుంది. అరకోణంలో తీసుకున్నది.
మొత్తం చేయడానికి మనం కూడా అయితే 5.5 crores అయితే ఇప్పుడు దీని మీద అయితే మొత్తం ఇన్వెస్ట్ చేసింది. ఇది ఒక రెక్క పొడవు వచ్చేసి 50 మీటర్లు. ఇదైతే మొత్తం మీద 90,000 కిలోలు బరువు ఉంటుంది. ఇది మనకి ఇప్పుడు 90,000 కిలోలు బరువు ఉన్నది. 95,000 కిలోలు వరకు దీని వెయిట్ని ఏంటంటే క్యారీ చేస్తుంది. ఇది దీని గురించి చెప్పాలంటే 12 మీటర్స్ హైట్ అంటే ఇది మొత్తం. ఇది అది కాకుండాను అసలు యుద్ధ విమానం అంటే ఏముంది, అందరూ ఏముంది చిన్న చిన్న ఫ్లైట్లు అన్నేసి ఎక్కేసి వచ్చేస్తారు. కానీ యుద్ధ విమానం మీరు ఏమైనా చూడాలి అనుకుంటే మీరైతే వైజాగే రావాలి. ఎవరు యుద్ధ విమానాలు ఎవరు మనకైతే చూపించరు, ఏ ఆర్మీ వాళ్ళు ఏ నేవీ వాళ్ళు ఎవరికి చూపించరు. కాకపోతే మీకు కావాలి అనుకుంటే వైజాగ్ రండి. వైజాగ్లో Tu-142 ఉంది, మన బీచ్ పక్కనే చూడండి. మొత్తం మీద దీని పొడవు వచ్చేసి 57 మీటర్ల పొడవు. ఇది గంటకు వచ్చేసి 927 కిలోమీటర్లు. అంటే 925 కిలోమీటర్లు అంటే నియర్లీ ఇక్కడ నుంచి ఒకసారి ఒక 1 అవర్లో చెన్నై వెళ్ళిపోవచ్చు. వైజాగ్ నుంచి ఒకసారి చెన్నై వెళ్ళిపోవచ్చు. అంటే చెన్నై పైన ఇంకా ఇండియాలోని అతిపెద్ద వార్ క్రాఫ్ట్ మ్యూజియం అంటే మన వైజాగ్లోనే ఉంది. గోవాలో ఉంది. ఇప్పుడు 2020 ఇప్పుడు కోల్కతాలో ఓపెన్ చేశారు. ప్రజెంట్ అయితే కాకినాడలో ఓపెన్ అవుతుంది. ఇవన్నీ కాకుండా మనదే అతిపెద్ద వార్ క్రాఫ్ట్ మ్యూజియం. ఇప్పుడు ఆసియాలోని ఫస్ట్ సబ్మెరీన్ మ్యూజియం అంటే మన వైజాగ్దే. మళ్ళీ తర్వాత ఇప్పుడు చెప్పాలంటే ఇప్పుడు అతిపెద్ద వార్ క్రాఫ్ట్ మ్యూజియం కూడా మనదే. దీన్ని అయితే 2017 డిసెంబర్ 8వ తారీఖున మన రామ్నాథ్ కోవింద్ గారు, మన రాష్ట్రపతి రామ్నాథ్ కోవింద్ గారు అండ్ చంద్రబాబు నాయుడు గారు ఇద్దరు కలిపేసి దీన్ని ఇనాగ్రేట్ చేశారు.
ఇప్పుడు దీని ఆర్కిటెక్చర్ గురించి చెప్పాలంటే చూడండి, మీరు ఒకసారి క్లారిటీగా అబ్జర్వ్ చేయండి. ఒక్కొక్కటి ఒక్కొక్క గదిలాగా ఉంది. ఎన్ని ఏంటంటే ఫోటో ఫ్రేమ్స్ ఇవి. దీన్ని అలా తయారు చేసి పెట్టారు. మీరైతే దగ్గరికి వెళ్ళి చూడండి, చాలా వెరైటీగా కనిపిస్తుంది. ఒక్కోటి ఒక్కొక్క ఫోటో దీన్ని. కాకపోతే అలాగేంటంటే దీన్ని ఇలా పెట్టడం అనేది చాలా చాలా విచిత్రంగా ఉంటుంది. అబ్జర్వ్ చేయండి ఒకసారి. అంత స్పీడ్లో ఏం కనబడుతుందో నాకేం అర్థం కావట్లేదు. అంటే మనకి రోడ్డు మీద అయితే కనబడుతుంది, కానీ గాల్లో అయితే ఉంది కదండి, లేపుకోవడం దించుకోవడం అంతే. దీన్ని ఇలా చేయడానికి, ఇది ప్రాజెక్ట్ చేయడానికి ఇంచుమించు 14 కోట్లు అయింది. మన వడా చేసింది. థ్యాంక్ యూ. మనకి ఇలాంటి వైజాగ్లో చెప్పుకుంటూ పోతే ఒకటి కాదు, రెండు కాదు, బోల్డ్ చాలా ఉన్నాయి. మన వైజాగ్ని ఇంతలా డెవలప్ చేసినందుకు థ్యాంక్ యూ అండి. సేమ్ ఇలాంటిది Tu-142 లాంటిదే సేమ్. ఇప్పుడు ఏంటంటే కాకినాడలో కూడా పెట్టాలని చెప్పి చూస్తున్నారు. దీనికైతే మొత్తం 4 ఇంజిన్లు ఉంటాయి. మొత్తం 4 ఇంజిన్లు వర్కౌట్ ఇప్పుడు అవుతుంది. ఇన్ కేస్ ఒకటి పోయినా ఒకటి అని చెప్పేసి మొత్తం 4 ఇంజిన్లు పెట్టారు మొత్తం ఇందులోని. దీనిది ఏంటంటే సముద్రం లోపల సబ్మెరైన్లు ఉంటాయి కదా, మనమైతే ఓకే. ఇప్పుడు మనమే కాకుండా వేరే కంట్రీ వాళ్ళు ఏమంటే ఫస్ట్ వాళ్ళకైతే హెచ్చరిస్తారు. హెచ్చరించిన మాట ఏం లేదంటే మన రేంజ్లో మనం వెళ్ళిపోవడమే, అంటే మొత్తం కాల్చుకొని పోవడమే అని అర్థం. పైలట్ ఇదంతా ఏరియా. ఇదైతే మొత్తం అవుట్లుక్ ఇది. వైజాగ్ గురించి తెలియని వాళ్ళు
ఇప్పుడు ఎక్కడికైనా వెళ్ళాలి అనుకుంటే కనుక ఏది అక్కడికో ఇది వేరే ప్లేస్ బొంబాయి అనో ఢిల్లీ అనో లేకపోతే వేరే కంట్రీ అనో వెళ్ళిపోతూ ఉంటారు. ఒకసారి అయితే మీరైతే వైజాగ్ రండి. వైజాగ్లో ఉన్న మొత్తం లొకేషన్లు చూడాలంటే మీకు ఇంచుమించు ఒక 10 days పైన పెట్టుకోవాలి. అలాంటి లొకేషన్లు ఉన్నాయి ఇక్కడ, బీభత్సమైన లొకేషన్లు ఉన్నాయి. ఇది వచ్చి ఇదంతా బ్యాక్ సైడ్ వ్యూ. మీరు చూసారు, మీకు అక్కడ మీకు కొద్ది లాంగ్లో కూడా కనబడలేదు. అవన్నీ మొత్తం అంతా బుల్లెట్స్ ఇవి. ఇదంతా బ్యాక్ నుంచి ఫైర్ చేసేది ఇదంతా. ఏడు వదిలితేనే కానీ పైకి లాగదు. ఇక్కడ కొన్ని గేమ్స్ జోన్ కూడా ఉన్నాయి చిన్నపిల్లలకి. వీళ్ళకి VR 360 అని, అలాగే గేమ్ 90 రియాలిటీ అని చెప్పి ఉంటుంది కదా, అలాంటివన్నీ ఇక్కడ ఉన్నాయి. నెక్స్ట్ టైం వచ్చినప్పుడు మీరు అందరూ ట్రై చేయండి. ఈ యుద్ధ విమానాన్ని చూపించాను. అలాగే లైక్ అండ్ కామెంట్ అండ్ సబ్స్క్రిప్షన్ చేసుకోండి. పక్కన గంట సింబల్ మాత్రం కొట్టడం మర్చిపోకండి. థ్యాంక్ యూ ఫ్రెండ్స్. ఇలాంటి మా వాడు చాలా చూసాడు. ఈ ఛానల్లో కొద్దిగా ఎత్తుక్కోండి, దొరుకుతాయి భయ్యా మీకు.